잠을 자도 피곤하신가요? 그건 깊은 잠, 즉 숙면을 못 자서 그렇습니다. 오늘은 수면 질을 바꾸는 3가지 루틴 알려드릴게요. 첫째, 조명 줄이기. 잠들기 1시간 전엔 불을 30%만 켜두세요. 밝은 조명은 수면 호르몬 멜라토닌을 40% 줄입니다. 둘째, 식습관. 밤엔 단 음식 노. 대신 따뜻한 우유, 바나나, 아몬드를 드세요. 멜라토닌을 만드는 트립토판이 수면을 돕습니다. 셋째, 호흡과 마음. 자기 전 깊은 복식 호흡 5번, 감사 일기 1줄. 서울대병원 실험에서 수면의 질이 40% 향상됐어요. 오늘 밤은 휴대폰 대신 마음을 쉬게 하세요. 숙면은 약이 아니라 습관입니다. 에버피쉬 여러분의 평온한 밤을 응원합니다.